সৈনিক স্কুল নিকট অস্থায়ী অদা ক উচ্ছেদ সম্পূর্ণ রূপে উচ্ছেদারাপ যেভাবে ভাবে আগর অনেকথর দাবি উঠেছিল এবং ইয়ে অগদা কেতে যে লোকঙ্কর সমস্যাকে বড়াই দেছি কেতে যে লোককে হৈরানের পকাই দে অনেক বার দৃশ্য সামনাক আসি মুখে ক্যামেরা পর্সন কুরোধ করবি এ অ্যায়া গদার সম্পূর্ণ দৃশ্য দেখাই এ অ্যায়া গদা তো নইল পাহাড এ পাহাড। ये के लोक को हईरा पकई लोकं रोग इत अनेक बार दृश्य सामना को अनेक बार प्रतवादर स्वर मध्य उठी प्रतवाद जार फलाफल कौन बाहर कौन गदा नहीं गदा को देखिए आज संपूर्ण रूप जानीपुरे जहाँ को कि भुवनेश्वर सांगठनिक जिला बीजेपी पक्षर अनुषित होता सत्याग्रह आज नवम दिन में पहुंचे एवं तार सहित ये गदा को डंपिंग यार्ड को परिदर्शन करने को जिला विजेपी स्थान উপস্থিত অনেক পুরা জেলা বিজেপির টিম আজ এটি আসি পৌঁছিচ্ছেন এবং অগা কেখি কিভাবে ভাবে এখন সম্পূর্ণরূপে উচ্ছেদ করাভাবে এর গোটে সমাধানর বাট বাহার তা বর্তমান বিশেষভাবে আলোচনা চালি তবে এসবক দেখলে এ যে অগদা এ অিয়া গদার সমাধানর বাট কেবে বাহির বারম্বার লোক স্বর উঠুছি বিভিন্ন দলীয় ইয়ে মানে উঠেছেন এ প্রসঙ্গ কিন্তু ইয়ে কথা যেমি শুন্ন তবে এটি জেলা বিজেপি রতিনিধি মানুষ প্রতিক্রিয়া নেওয়া চাইব তবে ই যে অদা কেবে আর বাট বাহার কেবে সুধুরিব আমি সিধা সর্ব তাঁকর প্রতিক্রিয়া নেওয়ার যাওয়া এ অা উচ্ছেদ করা অনেকবার দাবি উঠিছি। অনেকবার সমস্যা উপুজিচি লোকমা হন্তসন্ত হচ্ছেন কিন্তু পরিস্থিতি যেমি কি সেমি আজ নবম দিনে পৌঁছালে সত্যাগ্রহ আজর আহ্বান কোণ দেখুন আজের আহ্বান হচ্ছে যে যো প্রকার অবস্থায় এটি পরিস্থিতি অর্ষা হয়ে গলাপরে অসরায়ে এটি লাঙ্গুড়া পোক বিভিন্ন প্রকার পোক বাহারি পানীয় জল লাইন পাইপ লাইন আছে ড্রিঙ্কিং ওয়াটার তা ভিতরে পশি আর তেমন এটিবল জলবায়ু প্রদূষিত মানে প্রদূষণ হয়ে এটি পানীয় জল প্রদূষণ হলানি তেমন ইয়ে সুরক্ষিত অবস্থা নাধানীবাসীকর পানীয় জল ଆର ତୁରନ୍ତ ଉତ୍ତର ରଖନ୍ତୁ ଏବଂ ଶୀଘ୍ର ଆର ପ୍ରତିକାର କରନ୍ତୁ ଆଉ ଭାରତୀୟ ଜନତା ପାର୍ଟି ନଅ ଦିନ ଧରି ରାଜରାସ୍ତାରେ ବସିଛି ସତ୍ୟାଗ୍ରହରେ ଏଥିପାଇଁ ଏ ଯେଉଁ ଅଳିଆ ଗଦାର ଉଚ୍ଚାକୁ କମେଇବା ପାଇଁ ମେସିନ୍ ଲଗାଇକିରି ଉଚ୍ଚା କମଉଛନ୍ତି ଏବଂ ଅଳିଆ ଗଦାର ମାନେ ସମସ୍ୟା ସମାଧାନ ହେଉନି ଅଳିଆ ଗଦା ପରିଷ୍କାର ହେଉନି ଅଳିଆ ଗଦାରୁ ଉଚ୍ଚତାକୁ କମାଇବା ପାଇଁ ଚେଷ୍ଟା ଚାଲିଛି ଅଳିଆ କେଉଁଠି ନେଇ ପକାଉନାହାନ୍ତି ଅଳିଆ ଲୁଚଉଛନ୍ତି ଇଏ ହେଉଛି ଏ ସରକାରଙ୍କର ମାନସିକତା ଏ ରୁଗ୍ଣ ମାନସିକତା ଥିବା ସରକାରରେ ଯେଉଁ ନିର୍ବାଚିତ ପ୍ରତିନିଧିମାନେ ଅଛନ୍ତି ବିଧାୟକମାନେ ଏଠିକାର ମନ୍ତ୍ରୀ ଏଠିକାର ମେୟର ଇଏ ସମସ୍ତେ ନୈତିକ ଭାବରେ ଦାୟୀ ये प्रकार अवस्था तैयारी करिया प राजधानी शहर रे जोटी छोटो पिला बंदी हे के घरे ताला के रहौ चंती वयस्क व्यक्ति माने हॉस्पिटलइज हेलाणी एवं लोके बाहर को बा, बाहरी के निश्वास मरिया पे उचित मनुना हाती अननिश्चय हेलाणी ए प्रकार परिस्थिति रे तो दायित्व थिबा सरकार थिबा जो नेता मान कोण कोआ जाय परबो तो तो कार देखा मिलुनी कार उत्तर नाही ମୁଁ ଭାବୁଥିଲି ଆଜି ସଭାପତିଙ୍କ ଜିଲ୍ଲା ସଭାପତିଙ୍କ ଅନୁରୋଧ କରିବି କମ ସେ କମ ଏଫ୍ଆଇଆର୍ ଗୋଟେ ଗୋଟେ କରାଯାଉ ଏମ୍ଏଲ୍ଏ ମାନଙ୍କ ନାଁରେ ଯେ ଏମ୍ଏଲ୍ଏ ମାନେ କୁଆଡ଼େ ଗଲେ ଏମ୍ଏଲ୍ଏ ମାନେ ମିଳୁନାହାନ୍ତି ତ ଦାୟିତ୍ୱ ନିଅନ୍ତୁ ଲୋକେ ପଚାରୁଛନ୍ତି ଯେ ପାଣି ପବନ ଏଭଳି ଦୂଷିତ ହେଲାଣି ତ ଏଭଳି ପରିସ୍ଥିତିରେ ଆମେ କ'ଣ କରିବୁ ସୁରକ୍ଷା କିଏ ଦେବ ତେଣୁ ଆଜି ଭାରତୀୟ ଜନତା ପାର୍ଟି ମୁଁ ଭାବିଛି ସଭାପତିଙ୍କୁ ଭାବୁଥିଲି ଏବେ ଅନୁରୋଧ କରିବି ଯେ ଏଫ୍ଆଇଆର୍ ଖଣ୍ଡେ ଖଣ୍ଡେ ଏମ୍ଏଲ୍ଏ ମାନଙ୍କ ନାଁରେ ଦିଅନ୍ତୁ ଯେ ଏମ୍ଏଲ୍ଏ ମାନେ ନିଖୋଜ ଅଛନ୍ତି ମେୟର ମହାଶୟ ନିଖୋଜ ଅଛନ୍ତି ସାମ୍ନାକୁ ଆସନ୍ତୁ ଲୋକଙ୍କର ସୁରକ୍ଷା ବିଷୟରେ କିଛି ପରାମର୍ଶ ଦିଅନ୍ତୁ ଦାୟିତ୍ୱ ନିଅନ୍ତୁ ଏ ଗୋଟିଏ କଥା ଏ ବିଧାୟକ ହୁଅନ୍ତୁ କିମ୍ବା ମେୟର ହୁଅନ୍ତୁ ଶାସକ ଦଳରେ ରହି ଶାସନ କାଳରେ ରହି ଲୋକଙ୍କର ପ୍ରତିନିଧି ହୋଇକି ନିର୍ବାଚିତ ପ୍ରତିନିଧି ହୋଇକି ଲୋକଙ୍କ ପାଖକୁ ଆସିକି ତାଙ୍କର ସୁବିଧା ଅସୁବିଧା ବିଷୟରେ ପଚାରିବାକୁ ବନ୍ଧୁଛି ଦେଖନ୍ତୁ ଏମାନେ ଲୋକ ପ୍ରତିନିଧି ନୁହନ୍ତି ଏମାନେ ଲୋକଙ୍କ ନେତା ନୁହଁନ୍ତି ଏ କମ୍ପାନୀର ସବୁ ସିଓ

ଜଣେ ବଡ଼ ପଣ୍ଡା ଏଠି ଅଛନ୍ତି ମନ୍ତ୍ରୀ ମୁହଁରେ ତାଲା ପଡ଼ିଛି ଭୁବନେଶ୍ୱରବାସୀ ମାଗିବେ ତ ଜବାବ ନିଶ୍ଚିତ ଭାବରେ ଆଉ ତୁମକୁ ଦେବାକୁ ପଡ଼ିବ ବି ଜବାବ ଗାମୁଛା ପକାଇକି ଲୋକ ତାଙ୍କ ଜବାବ ମାଗିବେ ସେତେବେଳକୁ ଅପେକ୍ଷା କର ସମୟ ଆସୁଛି ଏ ପ୍ରକାର ଅଳିଆ ଗଦା କରି ଭାଙ୍ଗିକିରି ଅଳିଆକୁ ଲୁଚେଇକିରି ନେଇକରି କେଉଁଠି ଫୋପାଡ଼ୁଛ ଆରେ ଆମକୁ ଭାରତୀୟ ଜନତା ପାର୍ଟିକୁ ଅଳିଆ କ'ଣ ଲୁଚାଉଛ ଅଳିଆ ଲୁଚାଅ ନାହିଁ ସମସ୍ୟାର ସମାଧାନ କର ଲୋକଙ୍କୁ ସୁରକ୍ଷା ଦିଅ ଆଜି ଲାଙ୍ଗୁଡ଼ା ପୋକ ବିଭିନ୍ନ ପ୍ରକାର ପୋକ ବାହାରିକିରି ପିଇବା ପାଣି ଲାଇନ୍ରେ ପହଞ୍ଚିଲାଣି ତେଣୁ ପାନୀୟ ଜଳ ବି ସୁରକ୍ଷିତ ନୁହେଁ ତେଣୁ ଲୋକଙ୍କର ସୁରକ୍ଷା ବାବଦରେ ସରକାର ତୁରନ୍ତ ସ୍ପଷ୍ଟୀକରଣ ଦିଅନ୍ତୁ ରାଜଧାନୀରେ ଲୋକେ ପାଣି ପିଇବେ ତ ଭଲ ପାଣି ବିଶୁଦ୍ଧ ପାଣି ବିଶୁଦ୍ଧ ଅପବର ପାଇବେ ତ ଇଏ ହେଉଛି ଆଜିର ଆମର ପ୍ରଶ୍ନ ଓକେ ଏମାନେ ଲୋକ ପ୍ରତିନିଧି ନୁହନ୍ତି ଏମାନେ ହେଲେ କମ୍ପାନୀର ଝିଅ ଲୋକଙ୍କ ସମସ୍ୟା ବୁଝିବାକୁ ଆଙ୍କୁ କଷ୍ଟ ଲାଗୁଛି ଏବେ ଆମେ ରିଆକ୍ସନ୍ ମଧ୍ୟ ନେବା ବାବୁ ସିଂଙ୍କର ये जो समस्या दीर्घदिन समस्या बर्तन जाँ यहाँ समिप कथा दाबी देव कथा को चपा जाउँ कथा दाबी देउछ नै देख्नु दीर्घदिन र समस्या जो कथा कहिले ए दीर्घदिन समस्याको जाशुरी নৰ্দেটে যে এই সমস্যাটা ক'ত বাহু আছিল যায় প্ৰাকৃতিক সমস্যা হৈ সমস্যা কু মুনিচিপাল তিয়াৰ কৰিছে এই সমস্যা কুৰকাৰ তিয়াৰ কৰিছে তে সমাধানৰ বাট সেনে বাৰ কৰিব কথা কিন্তু সমাধান কৰিবৰ ইাশক্তি নাই এইটো প্ৰায় ক'লে তিনি তিনিজন বিধায়ক অঁ তুমি জনে মন্ত্ৰী ৰাজ্যৰ ৰাজধানী সেই তিনিজন বিধায়ক মেয়ৰ মাহোদয় ত ভিতৰত জে মন্ত্ৰী অখ্যমন্ত্ৰী ৰ বা এই লোক যোগাক্ৰাণ্ হ'ব তাৰপ্ৰতি আপোন মানৰ দায়িত্ব নাই আপোনাৰ মন্ত্ৰী হৈ যি আপোনাৰ বিধায়ক হৈ যি কেৱল ভোট নেকি লোকমানকৰ দায়িত্ব ৰব নাই প্ৰতীদিন দুই লক্ষ আধাৰ ৰোগ্ৰান্ত হ'ব দহটি ৱাৰ্ডৰ পাখা পাখি দুইলক্ষ লোক লক্ষে ভোটৰ দুইলক্ষ লোকাৰা ৰোগ্ৰান্ত প্ৰতীদিন ৰোগক কি অৱস্থা আছুন আজি ঘৰে ছু যথা চাবি পকা কাৰণ এই যে এয়াৰ যাওঁ ইয়াৰ দ্বাৰা ৰোগ বঢ়িব কানচৰ ভৰি বৰ বৰ মাৰাৎক ৰোগ আটাক অলীয়া গদা আপোনাৰ তিয়াৰী কৰিটেইবা চেষ্টা নাই আমি আছোঁ আজি গন্ধ টিকে উৎকট হ'ল আমি ত আঠ দিন ধাৰণাৰে বছি আজি গন্ধ টিকে উৎকট হ'ল আমি সেইপাই দেখুৱা আছোঁ ক' আচুলী এই কৰলি আ ইছাশক্তি অংগ গোটেই সবুঠাৰ দূখ কথা কমিশনৰ গোটেই কথা ক'ত যে আমি ছাৰ সমস্যাৰ সমাধান কৰিব মেয়ৰ কুচোন নাই আমি দুই মাছৰে সমাধান কৰিব গোটেই অফিচৰে বসুচাৰ মাছকু গোটেই টেবুলে আলোচনা কৰোঁ মন্থলি মিটেৰে কমিশনৰ গোটেই অফিচৰ হাইয়েষ্ট পৰচন দুইজনে যাক কমিশনৰ হুঁতু মেয়ৰ হুঁতু দুইজনক ভিতৰত এতিয়া সমন্য় ৰ আপোনাৰ লোকক আনচৰ দাবাই তু দুৰ্ভাগ্য ভূৱনেশ্বৰবীৰ এইভাৱ মেয়ৰ পাইকি এইভাৱ কমিশনৰকি এইভ বিধায়ক আন্ত্ৰী পাইকি ওড়িশা বাচী ভাগ্য খৰাব আৰু ভূৱনেশ্বৰবাসীকৰ দুৰ্ভাগ্য এই চীনৰ দুখ হয়াংহ বুলি ভৰি এই ব্যক্তি মানে ভূৱনেশ্বৰবীৰ দুখ তেণু কিভাৱে তুৰন্ত এইটো এ ପୁରା ଅଳିଆ ସମ୍ପୂର୍ଣ୍ଣ ହଟିବ ସେଥିପାଇଁ ଭାରତୀୟ ଜନତା ପାର୍ଟିର ଦାବି ଥିଲା ଆଜି ମଧ୍ୟ ଅଛି ଆଗକୁ ମଧ୍ୟ ହଟିବା ପର୍ଯ୍ୟନ୍ତ ମଧ୍ୟ ଏ ଦାବି ଜାରି ରହିବ ଇଏ ଯେଉଁ କଥା କହିଲେ যে গোটিয়ে টেবল্রে বসুচ গোটিয়ে অফিসে কাম করছেন মেয়র ও কমিশনর কথায় রওনি তাড়ে গোটিয়ে ছোটিয়া ছুয় ঘর বাহার করে দে না লোকে কিনা এ দুর্গন্ধ সেহ স্বাস্থ্য খারাপ করেপরে তবে আর সমাধান বাহার কেবে ডম্পিং ইয়ার্ড যে উচ্ছেদ হব তা আগামী দিনের হি দেখা ভুবনে ক্যামেরা পর্সন উমেশ মহার সহ বিশ্বনাথ বিশই অর্গস নিউজ जदि आप भल लगा तेब चेल्क लाइक, सेयार और सब्सक्राइब करने को जमा भी भूलं